저소음 키보드 스위치 중 키감 괜찮다고 소문난 카일 딥시 프로 스위치를 알리에서 35개, 3세트 구매했습니다. 가격은 개당 380원 정도로 구매했어요. 키압은 45g 포스, 바닥압 60g 포스, 텍타일 스위치입니다. 3핀 연결 방식입니다. 큐센큐 104 PBT 키보드에 스위치 체결했습니다. 저소음 피치축 V3보다는 고래축이 조금 더 소리가 있는 편입니다. 고래축이 텍타일 스위치라 걸리는 느낌, 구분감이 있습니다.